হাই এভরিওয়ান, আসসালামু আলাইকুম, গুড মর্নিং। তো দেখরা নি সকালে উঠিয়াউ চা বানাইলিলাম, আর চাও বওয়াই দিছি, তা আজকে চুঙ্গা দি চা খাওয়া অইতো। তো ফাইনালি আমার চা রেডি, আর চুঙ্গা দি খাইলিলাম চা। তারপরে দেখলাম বারেদি খুব সুন্দর ওয়েদার, আর তারপরে আমি চাও খাই আর কি বিছনা উছনা গুছাইলিলাম, আর এরপরে ঘরর জানালা উনালা খুলিয়া দিলাম, আর রোদ তো খুব সুন্দর উঠিছে মাশাআল্লাহ। তারপরে ঘর ঝাড়ু দেওয়াত লাগিলাম, ঘর ঝাড়ু দিয়া বারেদি একটু বারইলাম, দেখলাম তারা সবে মিলিয়া যে বিচি উচি বাছিতরা, ফরাসর বিচি। তারপরে আমি আর উবাইলাম না, আই গেলাম ঘরো, ব্ল্যাঙ্কেটর তলে ইয়া ঢুকি গেলাম, কারণ আমার খুব বেশি ঠান্ডা লাগের। আর ফুতি ফুতি তো আমি খাইয়ার কুরকুরি, তো আমার লগে বাইচ্চাইনও আছইন, খাইতরা। একটু বেলা যখন অইলো তো তখন বারইলাম বাইরেদি, তো কিছু কাজ আছলো কাগজপত্র বিষয় নিয়া। তো ইখানে কয়টা যে কাগজ জেরক্স করানির আছলো, তো জেরক্স করাইলাম। তারপরে ইখানে বারইয়া দেখি তো মানে ইখানে অনেক মানুষ ভিড়, ধর্ণা ধরিয়া বইছে, অনেক গাড়ি ঘোড়া আটকাইয়া রাখছে রাস্তার মধ্যে। যাই হোক, সাইডে আর গাড়ি লইয়া ফারানি যাইতো না, তো যাই হোক, আমরা গাড়ি ইখানে রাখিয়া আমরা হাঁটি হাঁটি একটু জাগা আছলো গেলামগি, গিয়া ফুল প্রসেস আমরা কাম কমপ্লিট করিয়া আবার বাইরে গেলাম, বাড়ির দিকে রওনা দিলাম। ঘরো আইলাম, আইয়া গোসল উসল করিয়া ঘুম থাকি উঠিলাম, ঘুমাই গেছিলাম আর কি। উঠিয়া কিছু নিমকিন খাইলাম, তো ইলা কার কার জানে ওই ঘুম থাকি উঠিয়া কিছু খাইতা, তো আমি খাইলাম, খাইয়া তারপরে বিকালকুর রান্ধাত লাগি গেলাম। আর ইখানে কিছু ডিমের রেসিপি বানাইমু দেখাইনি, তো ইখানে আমি সব কিছু মশলা উসলা রেডি করি রাখছি, কাটিয়া উটিয়া, টমেটো দিয়া ডিম দিয়া আর কি বানাইমু। তারপরে আপনারা ফুল ভিডিও দেখতে থাকেন, দেখলে হয়তো ভালা লাগবো। আজকের ভিডিও হয়তো একটু লম্বা অইতে পারে, কিন্তু দেখলে অবশ্য ভালা লাগবো। তো ফুল ভিডিও দেখে স্কিপ না ছাড়া, ঠিক আছে? তো আমি দেখাইনি সবটা মশলা উসলা দিয়া আর টমেটো বওয়াই দিলাম, তারপরে আদা রসুন পেস্ট করা আছলো, তাও দিলাইলাম, পিয়াজ, আর তারপরে দেখলাম একটু ঝাল কম অই গেলো, ঝাল দিলাম, আর ডিম দুইটা ভাঙ্গিয়া দিলাইলাম। তারপরে তো আমার ভালা মতে লাড়িলাম আর কি, তেল আরো একটু কম অইলো, তেল দিলাম। তাও এখন দেখো আমার ফাইনাল লুক, এরকম কার কার খাইতে ভালা লাগে, অবশ্য আমার খুব বেশি ভালা লাগে। ইখানে দেখাইনি দুইজন প্রোডাক্ট, তো একজন আরেকজনরে মেকআপ করিয়া পুরা বুলবুলির লাখান লাল করিয়া দিলাইছইন। আজকে ভিডিও অখানো এন্ড করিয়ার, আর ভিডিও লম্বা করিয়ার না। আপনার যদি ভিডিও ভালা লাগে থাকে তো লাইক কমেন্ট করতে ভুলবেন না। তো আজকে লাইনে এতটুকু, সবাই ভালো থাকবেন, বাই, আল্লাহ হাফিজ।